안녕하세요, 송간의 캠핑입니다. 네, 오늘은 제가 영상을 통해서 오늘 준비한 내용은 저희 송간의 장작, 송간의 캠핑의 고객 감사 이벤트입니다. 네, 저희 채널의 영상을 보고 계신 분들은 잘 알고 계시겠지만 저희 그 송간의 장작 네이버 스마트 스토어에 장작 제품 말고도 저희가 캠핑 용품도 같이 판매를 하고 있거든요. 근데 이제 지난해를 비롯해서 그 지난 몇 년간 고객 여러분들께서 저희 송간의 장작을 너무 많이 사랑을 해 주셨어요. 그래서 성수기 때는 저희가 생산량이 부족해서 물건을 항상 이제 품절이 걸리고 제대로 판매도 하지 못하고, 그래서 고객분들께 좀 불편함을 드렸던 것도 있고, 또 안타깝지만 지금 현재 이제 저희가 그 구입하는 원목의 가격도 다 올랐고, 뭐 전기요금, 인건비, 택배비, 기름값 뭐 다 올랐어요. 그래서 어쩔 수 없이 저희가 가격을 인상을 했는데, 그래서 사실은 저희 그 송간의 장작을 사랑해 주시는 고객분들께 좀 죄송한 마음이 있어요. 그래서 저희가 어떻게 좀 고객분들께 이 감사의 마음을 표현을 할 수 있을까 고민을 좀 했거든요. 근데 말씀드린 대로 장작은 저희가 부득이하게 가격을 올려야 되지만, 캠핑 용품이라도 좀 가격을 인하를 하면 좋지 않겠냐라는 생각을 하게 됐는데, 이게 이제 저희가 판매를 하고 있지만 저희 마음대로 할 수 없는 부분들이 좀 있어요. 이게 각 제품의 제조사에서 정한 뭐 가격 정책이나 판매 조건 이런 것들이 있기 때문에, 그래서 저희가 고민 끝에 저희 스토어만의 강점을 살려서 저희가 그 이렇게 이벤트 카테고리에 묶어 놓은 요 이벤트 대상 캠핑 용품을 구입을 하시면 저희 송간의 장작에서 만든 캠핑 장작 M 사이즈, 그러니까 예전으로 따지면 10kg이죠. 이거를 한 박스씩 더 드리는 이벤트를 진행을 하려고 합니다. 네, 이벤트에 참여하시는 방법은 저희 송간의 장작 스마트 스토어에 들어오시면 이렇게 상단에 송간의 장작 그 밑에 보시면 카테고리가 이렇게 나눠져 있어요. 그래서 그 중에 이벤트 카테고리에 들어가시면 거기에 이제 물품들이 쭉 이렇게 전시가 되어 있거든요. 그래서 그 이벤트 카테고리에 있는 제품들을 구매만 하시면 됩니다. 구매만 하시면 저희가 그 확인을 해서 송간의 장작을 한 박스씩 더 보내드릴 거고요. 주의하셔야 될 거는 뭐 제품의 상세 설명이나 뭐 다른 곳에 전혀 기재는 되지는 않습니다. 이게 약간 뭐 저희가 이렇게 좀 조심스럽게 진행해야 되는 부분들도 있고 하기 때문에 그렇고요. 그리고 만약에 그 용품을 구입을 하셨는데 저희가 그 장작 발송이 누락이 되었거나 그럴 수가 있으니까요. 혹시 장작을 받지 못하셨다면 그 네이버 톡톡을 이용해서 문의를 해주시면 저희가 확인해서 발송을 해드릴 거고요. 앞으로도 저희가 이렇게 좀 저희가 이렇게 유튜브 채널을 만든 그 목적 자체가 이렇게 여러분들께 좀 소통도 하고 저희가 이런 다양한 이벤트들을 할 때 좀 여러분들께 알려드릴 수 있는 하나의 채널을 확보하자라는 목적이 제일 크기 때문에 저희 뭐 좀 아직도 많이 부족하지만 송간의 캠핑 유튜브 채널 구독도 많이 해주시고 좋아요도 많이 눌러주시고 그리고 이런 소식을 또 빨리 받아보시려면 알림 설정도 이렇게 같이 해두시면 좋을 것 같습니다. 뭐 저희가 나름 고민은 많이 했지만 이렇게 여러분들께서 만족하실 만한 큰 혜택이 될 수는 없을 것 같아서 좀 죄송스럽기도 해요. 하지만 앞으로도 이렇게 다양한 이벤트들 많이 진행할 거고요. 그리고 적용 시점은 현재 영상을 그 보시는 현 시점부터 바로 적용이 되고요.
만약에 저희가 그 이벤트 대상으로 만든 그 선정한 제품들의 재고가 소진이 되거나 아니면 이제 뭐 아시겠지만 이제 저희가 성수기가 되면 예, 그 제품 생산량이 떨어지기 때문에 부족해서 이제 부득이하게 또 이벤트가 중단이 될 수가 있어요. 그래서 예, 그 전까지는 계속 진행을 할 거고요. 추후에 변동 사항이 생기면 또 영상을 통해서 여러분들께 알려드리도록 하겠습니다. 아, 그리고 예, 한 가지 더 여러분들께 알려드릴 내용이 있는데요. 저희가 뭐 아직 작은 회사이고 부끄럽기는 하지만 예, 얼마 전에 그 채널A 서민갑부라는 프로그램에서 저희 공장을 촬영을 하고 갔습니다. 그래서 예, 다음 주죠. 2022년 2월 22일 오후 8시에 서민갑부에 저희 송간의 장작이 방영이 될 예정이고요. 네. 많이 뭐 좀 부끄럽고 뭐 공장이라 막 지저분하고 한데 예, 그런 뭐 어떻게 이게 방영이 될지는 저도 궁금하기는 해요. 근데 뭐 벌써부터 좀 많이 부끄럽습니다. 하지만 뭐 예, 저희 송간의 장작, 송간의 캠핑을 사랑해 주시는 시청자 여러분들 그 채널A 서민갑부도 많이 시청을 해 주시고요. 예, 저희는 예, 계속 열심히 노력해서 예, 여러분들께서 만족하고 구매하셔서 쓰실 수 있는 제품들을 판매하기 위해서 예, 열심히 노력하겠습니다. 예, 감사합니다. 저는 또 다음에 좋은 내용으로 찾아뵙겠습니다.